บ่วงซิงดักเป็ดพี่น้อง เฮ็ดด้วยสลิงเนาะครับเนาะ เฮ็ดด้วยสลิง เดิมทีผมจะเอาเอ็นเฮ็ด มาที่นี่ผมทดลองเอาสลิงเฮ็ดเนาะครับเนาะ นี่สลิง สลิงเส้นหนึ่งนี่มันจะมีเส้น เขาฮ้องเป็นในเนาะครับเนาะ เป็นใน เดี๋ยวลอกให้เบิ่ง เนี่ย มันจะเป็นเส้นน้อยๆจังซี้พี่น้อง เอาส่วนตรงนี้แหละ มาเฮ็ดบ่วง เฮ็ดบ่วงซิง บ่มีขาดก็แล้วกันพี่น้อง ว่าที่นี่ นี่เนาะครับเนาะ จะออกมาลักษณะแนวนี้ อีกอย่างหนึ่งที่สำคัญต้องมีปัดจีเด้อพี่น้องเด้อ ปัดจี บ่แตกต่างกับไอ้ที่เอาสายเอ็นเฮ็ดพี่น้อง แต่ว่าตัวนี้จะดีกว่า เพราะว่ามันจะหนาวปานใดมันก็รูปทรงมันจะอยู่คงที่เนาะครับเนาะ ส่วนตรงนี้เป็นไอ้ลวดทองแดง ไอ้สายไฟพี่น้อง เฮามาแล้วเฮามาม้วนใส่ตะปู แล้วก็มาตัดเป็นแว่นเป็นแว่นเนาะครับเนาะ แล้วก็ปัดจีพี่น้อง เดี๋ยวลงคลิปสู่พี่น้องเบิ่งเนาะ เป็นคลิปยาวๆพี่น้อง ไว้เจอกัน สวัสดีครับ